నాతో స్నేహం వదులుకోకు ప్లీజ్. పిచ్చి పట్టిందా నీకు? ఏదేదో మాట్లాడుతున్నావు. నీకు తెలుసు కదా, నేహ లేకుండా సంజు అసలు ఏమీ చేయలేడు. గుడ్ నైట్. బై బాగో, బై ఆలీ. నువ్వు చెప్పిన మాటకి నిజం ఆలీ. సరిగ్గా చెప్పావు. నీకేమీ కాదు, నాది ఏమీ కాదు. నా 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 తొలి ప్రేమ మొదలై కన్నీళ్లతో ఆగిపోయింది. చాలా పెద్ద అబద్ధమైంది. నేను నిజంగా పెద్ద గాడిదను. నేను గాడిదను. కేజీ 2 నుండి ఇప్పటి వరకు మా ప్రేమ నిజమైనది అని నమ్ముతూ వచ్చాను. గాడిదను నేను. గాడిద గాడిద గాడిద. గాడిదవే నువ్వు. ఆ అబ్బాయి ప్రేమలో పడ్డావు చూడు, అందుకే. నేహ, అస్సలు మాట్లాడుకు, సైలెంట్ గా ఉండు. మమ్మీ డాడీ వస్తున్నారు, సైలెంట్. ప్రేమ తలరాత ఎవరికి తెలుసు? నీటి మీద రాసిన కథ ఇది. ఒడ్డుంచేరక ముందే నీటిలో ముక్కలై చీకట్లా మాయమైపోతుంది. ప్రేమను వరం కోరుకున్నట్టు భావిస్తే ప్రకృతి దాన్ని పూర్తి చేస్తుంది. కానీ ప్రేమ కథలు తరచుగా మొదట్లోనే అసంపూర్ణంగా మిగిలిపోతాయి. ధ్యానం పెట్టు సంజు. ఏం శ్రద్ధ పెట్టాలి? ఈ కెమిస్ట్రీ ఒక మిస్టరీలా ఉంది. ఒక అదిరిపోయే ఐడియా ఉంది. నువ్వు కాస్త శ్రద్ధగా విను, సరేనా? నేనేం చెప్తున్నానో విను. నేను ఒక లైన్ చెప్తాను, నువ్వు దాన్ని బట్టి కొట్టేసే, ఓకే? చూడు, క్యాండీ టైటాన్ వ్యాన్ వదిలేసి కార్లో కూర్చుని ఫిట్కోని వెళ్ళాడు. అక్కడ అతనికి తన కజిన్ కలిశాడు. నువ్వు చెప్పు. క్యాండీ టైటాన్ వ్యాన్ వదిలేసి కార్లో కూర్చొని ఫిట్కొని వెళ్ళాడు. అక్కడ అతనికి తన కజిన్ కలిశాడు. చూసావా? గుర్తుండిపోయింది. ఇది చాలా సింపుల్ గా ఉందే. నా సమస్య ఇదే. ఏ పనైనా మొదలు పెట్టక ముందే ఓటమి ఒప్పుకుంటాను. కానీ నువ్వు ఓటమి ఒప్పుకోవు. ఎప్పుడు ఇలాగే ఉండు, అచ్చా ఇలాగే, సేమ్ టు సేమ్. అర్థమైందా? మారకు. నాదేముంది, నాకు దేన్నైనా తొందరగా వదిలేసి అలవాటు ఉంది. కానీ లైఫ్లో నేను ఎప్పుడైనా గివప్ చేసినా నువ్వు గివప్ చేయకు. నువ్వు ప్రయత్నిస్తూనే ఉండు. ఒక్కసారి కాదు, 1000 సార్లు ప్రయత్నించు. చూడు, ఎప్పటికైనా నేను ఒప్పుకుంటాను. నేహ, నువ్వు బాగున్నావు కదా? నీ దగ్గర కాయినుందా? కాయంతో ఏం చేస్తావే? ఉంటే ఇవ్వాలి త్వరగా. హర హర మహాదేవ్. ఏ ప్రేమ అయితే ఓటమిని అంగీకరిస్తుందో అదే ఓడిపోతుంది. మరి నేను నా ప్రేమపై ఎప్పుడు ఓటమిని ఒప్పుకోను. దాన్ని ఎప్పుడు ఓడిపోనివ్వను. నేహ, చూడు, తొందరపడి ఏ నిర్ణయం తీసుకోవద్దు. లేదా అలీ, సంజు కూడా నన్ను ప్రేమిస్తున్నాడు. పీరియాడిక్ టేబుల్ కూడా అతనికి లేట్గా అర్థమైంది. ఇప్పుడు ప్రేమను కూడా అర్థం చేసుకోలేకపోతున్నాడు. కానీ అతను అర్థం చేసుకుంటాడు. అల్లా, ఈ అమ్మాయి. చూడు అలీ, నీకు ఇప్పుడు అర్థం కాదు. ఇది నాకు సంజు మనసుకి సంబంధించిన విషయం. చాలా స్పెషల్. ఇంకా వాడు కొంచెం మొద్దు.
వాడి బ్రెయిన్ ఇంటర్నెట్ కొంచెం లేట్గా ఓపెన్ అవుతుంది, కానీ వాడు అర్థం చేసుకుంటాడు. ఇప్పుడు నేను సడన్గా వాడికి ఐ లవ్ యూ చెప్పేసరికి ఆకం పిచ్చోడైపోయాడు. కానీ చూడు, వాడికి చాలా త్వరగా అర్థమవుతుంది వాడు కూడా నన్ను అంతే ప్రేమిస్తున్నాడని. ఎంత నేను వాడిని ప్రేమిస్తున్నాను. అక్క, నీ మనసుకి అలా అనిపిస్తుందంటే నిజమే కావచ్చు. నువ్వు నోరు మూస్తావా అక్క కూచి? జనాలు నిజమే చెప్తారు, ప్రేమలో పడ్డ అమ్మాయి గాడిద కన్నా పెద్ద గాడిద. జనాలు ఏమైనా అనుకోని ఆలి, నేను నా సంజు మీద ఇంకా నా ప్రేమ మీద ఎప్పుడు గివప్ చేయను. ఎన్నికలు రాబోతున్నాయి, సో నేను కూడా నా వ్యక్తిగత భద్రత పెంచుకోవాలి కదా. ఆ జహంగీరాబాద్ స్టేషన్లో ఒక సబ్ ఇన్స్పెక్టర్ ఉన్నాడు కదా. అవును, అతని నిజాయితీ, నిబద్ధత మరియు పనితనం గురించి మన చెవిని కూడా పడింది. అవునవునవును, దీపక్ శర్మ అతని పేరు. చాలా ధైర్యం ఉంది అతనిలో, సమర్థుడే. నేనేమంటున్నానంటే అతన్ని మన సెక్యూరిటీలో పెట్టుకుంటే మనం నిశ్చింతగా ఉండొచ్చు, ఎన్నికల మీద దృష్టి పెట్టచ్చు. గుర్తుంచుకోండి. జై మహాకాల్. అమ్మా, సంజు, వచ్చేసావా నాన్న? ఏమైనా తింటావా? మ్యాంగో మిల్క్ షేక్ చేశాను. నాకేం తినాలని లేదమ్మా. తాజా పుచ్చకాయలు తెప్పించాం, ఫ్రెష్ గా ఉన్నాయి, ఎర్రగా కట్ చేసి తీసుకురానా? మరేం తింటావు? అమ్మ, ఏమీ తినాలని లేదు. ఈ కొబ్బరి పంచదారైనా తిను. సంజు, నాన్నగారు. మేమెప్పుడైనా నిన్ను తాగకుండా ఆపామా? లేదు. మరి స్థలం సమయం చూసుకొని తాగాలి కదా. ఇంట్లో తాగు, స్నేహితులతో కూర్చుని తాగు, బండిలో రచ్చరచ్చ చేసి ఇలా గొడవలతో ఏం సాధించావు? నాన్న, విషయం ఏంటంటే సంజు అన్న, ఏం బీర్ తాగుతున్నది యార్? రమ్ రుచి చూడు, రమ్. చిన్న పిల్లవాడిలాగే ఉంటావా, మగాడివి కావా? నాన్న, నేను శాంతంగానే నడుపుతున్నాను. ఈ పంకజ్ గాడు వీడు పిచ్చోడ్లో ప్రవర్తించాడు. నిన్న రాత్రి నా స్నేహితుల ముందు నన్ను రెచ్చగొట్టాడు తాగమని. వీడి వల్లే నేను తాగాను. పంకజ్, పెద్దమ్మ, మీ పెద్ద నాన్న నిన్ను ఊరు నుండి ఇక్కడికి తీసుకొచ్చింది నువ్వు సంజుని చూసుకుంటావని, దెబ్బలు తినిపించడానికి కాదు. నా రాకుమారుడికి ఇంకోసారి ఏదైనా ఇబ్బంది వస్తే నీ పిచ్చి మొత్తం వదిలిస్తాను నేను. నువ్వు తిన్నా